ވާހަކަކޮޅު މި ދައްކާލަނީ އެއްކަލަ ހިތުގެ ވިންދާ ބެހޭގޮތުން. ތިބޭފުޅުން އަލަށް ކަސްރަތު ކުރައްވަން ފައްޓަވާއިރުވެސް ނުވަތަ މިހާރު ކަސްރަތު ކުރައްވާ ބޭފުޅުންނަށް ވެސް ހަމަ އެނގިލަން ވަރަށް މުހިންމު މައުލޫމާތުކޮޅެއްކަން އަޅުގަނޑު ދެކޭތީ މި ހިއްސާކޮށްލަނީ. ބޭފުޅުން ހިތުގެ ވިންދު އެބަޖެހޭ ހޯދަން އިނގޭތޯ ކަސްރަތު ކުރާ ގަޑީގަ. އެބޭފުޅެއްގެ ހިތުގެ ވިންދު ނެގޭނީ ކިހާ ވަރަކަށްތޯ އެންމެ މައްޗަށް. ވަރަށް ފަސޭހަ ގޮތެއް މި އިންނަނީ އިނގޭތޯ. 220ން މި ޖެހެނީ މައިނަސް ކޮށްލަން އެބޭފުޅެއްގެ އުމުރު. މައިނަސް ކޮށްލީމަ އެ އަންނަ އަދަދަކީ އެ އެބޭފުޅެއްގެ ހިތުގެ ވިންދު އެންމެ މައްޗަށް ނެގޭނެ އަދަދު. ދެން އެވަރެއް މައްޗަށް ނުނަގާ ހަމަ ގެންގުޅުނީމަ ވަރަށް ސޭފް ވާނެ، އެއްވެސް ކަހަލަ މައްސަލައެއް ނުޖެހޭނެ. ދެން އެބޭފުޅެއްގެ ހިތުގެ ވިންދު އެންމެ މައްޗަށް ނެގޭ އަދަދު ހޯދާފަ، އެ އަދަދުގެ 60އާ 80%އާ ދޭތެރޭގަ ތިބޭފުޅުން މި ކާޑިއޯ ހަދާއިރު ހިތުގެ ވިންދު ގެންގުޅެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. އޭރަށް ހަމަ ވަރަށް ރަނގަޅަށް އެއްކަލަ ސަރުބީ ގައިން އަނދަމުން ދާނެ. ދެން ހިތުގެ ވިންދު ހޯދަން އެންމެ ފަސޭހަވާނެ ގޮތަކީ، ބަލަން އެންމެ ފަސޭހަވާނެ ގޮތަކީ ތިބޭފުޅުން މި ކަސްރަތު ކުރާ ގަޑީގަ މި ހިތުގެ ވިންދު އިނގޭ ކަހަލަ ބޭންޑެއް ނުވަތަ ގަޑިއެއް ނުވަތަ ދެން އެހާ އަގުބޮޑު ނޫން އެއްޗެއް ވިޔަސް ވެސް އަޅާލައިގެން އުޅެފިޔާމު ހިތުގެ ވިންދު ހޯދަން ފަސޭހަވާނެ. ދެން އެހެން ނޫނިއްޔާމު މި ޖިމްގަ ކާޑިއޯ ހަދާއިރު ޓްރެޑްމިލުން ހިތުގެ ވިންދު ބެލޭނެ. ދެން ހިތުގެ ވިންދު އެވަރަށް އެއްކަލަ މި ހިއްލާލީމަ މިވާގޮތަކީ ތިބޭފުޅުން ގައިގަ އެއްކަ މި ލޭ މި ދައުރުކޮށްދޭލެއް ވަރަށް ރަނގަޅުވާނެ. ދެން އެ ލޭ ދައުރުކޮށްދޭއިރު އެ ލެޔާ ލޭ ދައުރުކުރާނެ ވަރަށް އެއްކަ އޮކްސިޖަން ބައިވަރު އެ ލޭގަ ދައުރުކޮށްދޭނެ. އޭގެ ސަބަބުން މިވާގޮތަކީ ތިބޭފުޅުންގެ އެއްކަލަ ހަށިގަނޑުގެ ހުރިހާ ތަނަކަށް އެ ލޭ ދައުރުކޮށްގެން ގޮސް އޭގެ ލިބެންޖެހޭ ބައިވަރު ފައިދާތަކެއް ތިބޭފުޅުންނަށް މި ލިބިގެންދާނެ. އެހެންމަ ހިތުގެ ވިންދަކީ ހަމަ ވަރަށް މުހިންމު ކަމެއް ތިބޭފުޅުން މި ބަލައިގެން ރަނގަޅަށް ގެންގުޅުން އެ މިންގަނޑު ތެރޭގަ ދާނީ. ދެން އަދިވެސް މީގެ އާ ވީޑިއޯ ކޮޅަކާ އެއްކޮށް އަނެއްކާވެސް ބައްދަލުކޮށްލުމަށް އުއްމީދު އަޅުން މި ވީޑިއޯ ކޮޅު ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް.